ບັນດາບັດເຂົ້າປ້ຳ ຊື້ເຕັມຄົນລະ ໄມ່ຕ້ອງ ອັນນີ້ 30 ເນາະ ໄມ່ມີ ເຂົ້າປາກເລີຍ ເປັນໄງຄັບ ຢາກຊຽດ ที่ไปเปิดต่อจากร้านถ้าไปกินนะ ไม่อร่อยเหรอ มันแห้งไปอ่ะ มันบีบแบบแห้ง ไม่มีเนื้อเลย ไม่มีเนื้ออย่างเงี้ย ກິນນີ້ຕ້ອງກິນຫຼາຍ.